హాయ్ హలో నమస్తే అందరికి. ఈ రోజు వచ్చేసి మన లోడ్ ఏందంటే రైస్ బ్యాగులు అయితే వేసుకుంటున్నాం. ఈ చిన్న రైస్ బ్యాగులు, ఈ రైస్ బ్యాగులు వచ్చేసి 20 కేజీస్ బ్యాగులు. ఈ కిరాయి వచ్చేసి మనం ఎక్కడికి వేసుకెళ్తున్నామో ఎండింగ్ లో చెప్తా, లాస్ట్ వరకు అయితే మనం వేసుకున్న మిల్ దగ్గర నుంచి అయితే బయలుదేరిపోయాను. ఎండ బాగా కొడుతుందని చెప్పేసి నేనైతే ఒక లింక తీసుకొని తాక్కుంటూ అయితే వెళ్ళిపోతున్నాను. మొత్తానికి అన్లోడింగ్ చేయాల్సిన మిల్ దగ్గరికి అయితే వచ్చేసినాం. ఇక్కడ లారీలు చూస్తున్నారు కదా, చాలా బండ్లు అయితే వడ్లేసుకుని వచ్చి ఆగిపోయినాయి. మనం కిరాయికి వచ్చిన ఊరు వచ్చేసి పోచంపల్లి. అన్లోడింగ్ వచ్చిన ఈ లారీ టైర్ అయితే ఇంకా బ్లాస్ట్ అయితే అయిపోయింది, చాలా ఘోరంగా లోడ్ మీద. మనం తీసుకొచ్చిన లోడ్ వచ్చేసి అన్లోడింగ్ అయితే చేస్తున్నారు. చాలా మంది అయితే దింపడానికి అయితే మన బండి అన్లోడింగ్ వచ్చేసి 10 నిమిషాలలో అయితే అన్లోడ్ అయితే అయిపోయింది. లోడ్ దింపిన మిల్లు నుంచి అయితే బార్దాన్ కట్టలు మళ్ళీ మన బండ్లో రిటర్న్ అయితే తీసుకొని వెళ్ళాలి. ఎక్కడైతే బియ్యం లోడ్ చేసుకున్నామో అక్కడికైతే. మన వీడియోకి అయితే ఒక లైక్ చేసి సబ్స్క్రైబ్ చేసుకొని అలాగే ఇన్స్టాగ్రామ్ ఐడిని ఫాలో అయితే చేయండి.